가을 문학기 시 황유성 낭송 마마무 충북 제천 마을의 단도하자 연지 곤지 짓고 분단장한 사가 처녀들이 환한 미소로 들벗들을 맞이한다. 상큼한 사과향을 가득 담아 흔한 이야기 보따리 풀어놓으며 식탁에 둘러앉아 행복 속으로 빠져든다. 액자 속 그림과 커피향 가득 찬 갤러리에서 동인지 출판 기념식이 열리고 사랑의 열기로 태풍도 비껴 간다. 시간은 시샘하듯 서쪽으로 부지런히 달려가 두 팔 벌리고 기다리는 으림지 품에 안겨 아쉬움에 작별 키스를 한다. 기쁨으로 홍조를 띤 벗들의 얼굴처럼 가을빛으로 붉게 물든 버스가 흥겨운 기타 소리에 맞추어 어깨 춤추고 어둠이 드리운 정적을 가르며 달린다. 때로는 쓰라린 이별도 쓸쓸히 맞이하면서 그리움만 태우는 것이 사랑의 진실인가요? 그댈 작은 가슴에 심어준 사랑이야. 상처를 주지 마오 영원히. 끝도 시작도 없이 아득한 사랑의